రాష్ట్రానికి 3 రోజుల రెయిన్ అలర్ట్ ఇచ్చింది వాతావరణ శాఖ. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం ప్రభావంతో ఇవాల్టి నుంచి 3 రోజుల పాటు మోస్తరు నుంచి భారీ వర్షాలు పడే అవకాశం ఉందని తెలిపింది. జయశంకర్ భూపాలపల్లి, ములుగు, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, రంగారెడ్డి, హైదరాబాద్, మేడ్చల్ మల్కాజ్గిరి, సంగారెడ్డి, నాగర్ కర్నూల్, వనపర్తి, నారాయణపేట, జోగులాంబ గద్వాల, యాదాద్రి భువనగిరి, మెదక్ జిల్లాలకు ఈ మేరకు ఎల్లో అలర్ట్ జారీ చేసింది. ఉత్తర తమిళనాడు, దక్షిణ ఆంధ్రప్రదేశ్ తీరాలకు ఆనుకుని బంగాళాఖాతంలో బుధవారం అల్పపీడనం ఏర్పడిందని వాతావరణ శాఖ తెలిపింది. సముద్ర మట్టానికి 7.6 కిలోమీటర్ల ఎత్తులో ఉపరితల ఆవర్తన ప్రభావంతో ఏర్పడిన అల్పపీడనం శుక్రవారం నాటికి వాయుగుండంగా మారుతుందని పేర్కొంది. శనివారం సాయంత్రం నాటికి తీవ్ర వాయుగుండంగా మారి బెంగాల్, బంగ్లాదేశ్ వైపు కదులుతుందని వెల్లడించింది. ఇటు నైరుతి రుతుపవనాలు కూడా చురుగ్గా కదులుతున్నాయని, అనుకూల వాతావరణం ఉండడంతో అరేబియా సముద్రం, బంగాళాఖాతంలోని మరిన్ని ప్రాంతాలకు రుతుపవనాలు విస్తరించాయని తెలిపింది. రాష్ట్రానికి 3 రోజుల రెయిన్ అలర్ట్ ఇచ్చింది వాతావరణ శాఖ. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతో ఇవాల్టి నుంచి 3 రోజుల పాటు మోస్తరు నుంచి భారీ వర్షాలు పడే అవకాశం ఉందని తెలిపింది. జయశంకర్ భూపాలపల్లి, ములుగు, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, రంగారెడ్డి, హైదరాబాద్, మేడ్చల్ మల్కాజ్గిరి, సంగారెడ్డి, నాగర్ కర్నూల్, వనపర్తి, నారాయణపేట, జోగులాంబ గద్వాల, యాదాద్రి భువనగిరి, మెదక్ జిల్లాలకు ఈ మేరకు ఎల్లో అలర్ట్ జారీ చేసింది. ఉత్తర తమిళనాడు, దక్షిణ ఆంధ్రప్రదేశ్ తీరాలను ఆనుకుని బంగాళాఖాతంలో బుధవారం అల్పపీడనం ఏర్పడిందని వాతావరణ శాఖ తెలిపింది. సముద్ర మట్టానికి 7.6 కిలోమీటర్ల ఎత్తులో ఉపరితల ఆవర్తన ప్రభావంతో ఏర్పడిన అల్పపీడనం శుక్రవారం నాటికి వాయుగుండంగా మారుతుందని పేర్కొంది. శనివారం సాయంత్రం నాటికి తీవ్ర వాయుగుండంగా మారి బెంగాల్, బంగ్లాదేశ్ వైపు కదులుతుందని వెల్లడించింది. ఇటు నైరుతి రుతుపవనాలు కూడా చురుగ్గా కదులుతున్నాయని, అనుకూల వాతావరణం ఉండడంతో అరేబియా సముద్రం, బంగాళాఖాతంలోని మరిన్ని ప్రాంతాలకు రుతుపవనాలు విస్తరించాయని తెలిపింది. అల్పపీడనం ప్రభావంతో రాష్ట్రంలో 3 రోజులు వర్షాలు కురిసే అవకాశం ఉందని తెలిపింది వాతావరణ శాఖ. ఇవాళ 14 జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసింది. మరోవైపు వచ్చే 3 రోజుల్లో ఉత్తర తెలంగాణ జిల్లాల్లో ఉష్ణోగ్రతలు పెరుగుతాయని హెచ్చరించింది. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం ఈశాన్య దిశగా కదులుతూ బలపడనుందని తెలిపారు వాతావరణ శాఖ అధికారులు. నైరుతి బంగాళాఖాతంలో కేంద్రీకృతమై రేపు వాయుగుండంగా మారే ఛాన్స్ ఉందని ప్రకటించారు. ఎల్లుండి సాయంత్రానికి తీవ్ర వాయుగుండంగా మారుతుందన్నారు. మరోవైపు నైరుతి రుతుపవనాలు చురుగ్గా కదులుతున్నట్లు తెలిపారు. 29న కేరళను తాకనుందన్నారు అధికారులు. ప్రస్తుతానికి నైరుతి రుతుపవనాలు చూసుకున్నట్లయితే మనకి దక్షిణ అండమాన్ నికోబార్ పరిసర ప్రాంతాల్లోకి అయితే చేరుకోవడం జరిగింది. నైరుతి మరియు పశ్చిమ మధ్య బంగాళాఖాతంలోని ఒక అల్పపీడనం ఈ రోజు పడడం అయితే జరిగింది. ఇది దాదాపుగా మనకి ఉత్తర తమిళనాడు మరియు దక్షిణ కోస్తా ఆంధ్ర పరిసర ప్రాంతాల్లో కేంద్రీకృతమైంది. ఇది మరింతగా బలపడి వాయుగుండంగా మారే అవకాశం ఉంది. ముఖ్యంగా దక్షిణ మధ్య బంగాళాఖాతంలోని ఇది వాయుగుండంగా మారే అవకాశం ఉంది. ఇది వాయుగుండంగా మారిన తర్వాత ఇది దాదాపుగా ఈశాన్య దిశగా ప్రయాణించే అవకాశం ఉంది. ఈశాన్య దిశగా ప్రయాణిస్తూ మరింత బలపడే అవకాశం అయితే కనిపిస్తుంది అన్నమాట. 25న మరింతగా వాయుగుండం కూడా బలపడే అవకాశం అయితే, తీవ్ర వాయుగుండంగా కూడా బలపడే అవకాశం అయితే కనిపిస్తుంది అన్నమాట. రాష్ట్రానికి వాతావరణ శాఖ రెయిన్ అలర్ట్ జారీ చేసింది. అల్పపీడనం ప్రభావంతో 3 రోజుల పాటు వర్షాలు పడే అవకాశం ఉందని తెలిపింది. పలు జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు పడే ఛాన్స్ ఉందన్నారు వెదర్ ఆఫీసర్లు. కొన్ని ప్రాంతాల్లో క్యుములోనింబస్ మేఘాల కారణంగా ఉరుములు, మెరుపులతో కూడిన భారీ వానలు పడే అవకాశం ఉందన్నారు. గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయన్నారు. ఉత్తర ఈశాన్య జిల్లాలపై అల్పపీడన ప్రభావం ఉంటుందని తెలిపారు అధికారులు. ప్రస్తుతానికి చూసుకున్నట్లయితే మనకి దాదాపుగా దక్షిణ అండమాన్ పరిసర ప్రాంతం నుంచి అండమాన్ నికోబార్ దీవుల వరకు కూడా విస్తరించడం అయితే జరిగింది. మనకి అల్పపీడనం పూర్తిగా మనకి ఈశాన్య దిశగా మూవ్ అయ్యే అవకాశం ఉంది. దాదాపుగా బంగ్లాదేశ్ మరియు మయన్మార్ పరిసర ప్రాంతాల్లోకి వెళ్లే అవకాశం ఉన్నందున కొద్దిగా ఇక్కడ తగ్గిన మనకి ఈ కేరళ పరిసర ప్రాంతాలకి దాదాపుగా సాధారణంగా మనకి 29 నుంచి 1వ తేదీన చేరుకునే అవకాశం అయితే కనిపిస్తుంది. కేరళకు మనకి 29 నుంచి 1వ తేదీ చేరుకున్నట్లయితే మనకి సాధారణంగా 8 నుంచి 11వ తేదీ మధ్యలో తెలంగాణకు చేరుకునే అవకాశం అయితే కనిపిస్తుంది. ఇవాళ 14 జిల్లాలకు ఎల్లో అలర్ట్ ప్రకటించింది వెదర్ డిపార్ట్మెంట్. జయశంకర్ భూపాలపల్లి, ములుగు, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, రంగారెడ్డి, హైదరాబాద్, మేడ్చల్ మల్కాజ్గిరి, వికారాబాద్, సంగారెడ్డి, మెదక్, కామారెడ్డి, మహబూబ్ నగర్ జిల్లాల్లో వానలు పడే ఛాన్స్ ఉందని తెలిపారు. ఉరుములు, మెరుపులు, ఈదురుగాలుల కారణంగా ఎల్లో అలర్ట్ కొనసాగుతుందని తెలిపారు. రాష్ట్రంలో మళ్లీ టెంపరేచర్లు పెరుగుతున్నాయి. నిన్న పలు జిల్లాల్లో 43 డిగ్రీలకు పైగా ఉష్ణోగ్రతలు నమోదయ్యాయి. నిర్మల్ జిల్లా కుబీర్లో అత్యధికంగా 44.2 డిగ్రీలు,
కామారెడ్డి జిల్లా బాన్సువాడలో 43.6 డిగ్రీలు, ఆదిలాబాద్ జిల్లా అర్లీటీలో 43.5 డిగ్రీల టెంపరేచర్ రికార్డైంది. రాబోయే 3 రోజులు ఉత్తర తెలంగాణ జిల్లాల్లో భారీ ఉష్ణోగ్రతలు నమోదయ్యే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించింది. ఉమ్మడి ఆదిలాబాద్, నిజామాబాద్, నల్గొండ, వరంగల్, ఖమ్మం జిల్లాల్లో టెంపరేచర్ పెరుగుతుందని తెలిపింది.